สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องนั้นพี่น้อง สบายดียามเช้าๆ เด้อเนาะ ตอนนี้เฮากำลังสิเดินทางกลับเมือบ้านตังหล่างเนาะพี่น้อง มื้อเช้านี้อีแม่โทรมา โอ้ย มาซะลูก มาซะลูก อีแม่ว่า น้ำขึ้นแฮงพี่น้อง มาซะ ก็คือน้ำขึ้นแฮงหั่นแหละพี่น้อง น้ำสิท่วมบ้านแล้ว โอ้ย เมือเก็บของเลย ก็เฮาสิบ่ได้เมือ วานนี่ก็ฝนตกบ่หยุดเนาะพี่น้อง ก็เลยบ่ได้เมือ มามื้อนี้ตื่นมื้อเช้ามานี่แข่งเมือเลยพี่น้อง ได้เสื้อกันฝนนะมาใส่ มันหนาว หนาวอีหลีพี่น้อง เฮากำลังสิเข้าเมือเนาะ ตอนนี้ก็ประมาณ 7-8 โมงพี่น้อง เดี๋ยวสิขี่รถจักรเข้าเมือ โอ้ รถจักรนี่จอดไว้นอกพี่น้อง บ่ได้ขี่เข้าเมือ แต่ว่าเฮาสิขี่รถจักรเมือตอนนี้นะ ไปพี่น้อง บ่เว้าหลายเนาะ ฟ้าวเมือ เดี๋ยวมันสิสะ ไปสิเข้าเมือกันน้อยๆ เนาะ น้อยๆ สิให้ไอ้ดอนเมือส่ง เฮาก็เข้าเมือ เพราะว่าไปเอารถจอดถิ่มไปหั่น น้ำท่วมอีกพี่น้องเอ้ย ไป โทรศัพท์กูบ่ เออ มันนี่ กูลืมอีกแล้วเนาะ เอามา มา ไปสิถามมันหยุดแหน่จักหน่อยพี่น้อง ว่าจั่งสิออกเมือหั่นนะ มันก็บ่หยุด บ่หยุดอีหลี บ่หยุดพอมิด ก็บ่มีเวลาหยุดอีกพี่น้อง ไป โอ้ย ทางเลยนี่ ไอ้เผิงสิออกได้บ่วะ เมือพี่น้องบัดนี้ มา เดี๋ยวไปหาพ้อกันอยู่เฮือนน้องอันพู้นแหละพี่น้อง สิเอารถมาจอดไว้เฮือนก่อน เอารถมาจอดไว้ ถิ่มไว้เฮือน ดีแต่จะคิดแนวใด บ่แม่นจะคิดแนวใดดอก เอารถออกมาพี่น้อง บ่มีรถ เอารถออกมา เอารถจักรหั่นออกมา เอารถจักรออกมาแล้วพอดีน้ำท่วม ไถออกเลยซะ เอารถอยู่เฮือนหั่นแหละออกมา พอดีน้ำท่วม พอดีบ่ได้ยากเอารถ บ่ได้ยากเอารถออกบัดนี้ กะซั่นเอารถออก เอารถออกก็บ่ได้เด้พี่น้อง น้ำมันท่วมเลย เออ แต่ตอนนี้หั้นยังสิเอาออกได้อยู่ แต่มันก็สิยากเนาะ เออ บังเอิญน้องอันเอาออกมาแล้ว อยู่เฮือนก็มีแต่ซาเล้งคันเดียว ตอนนี้มาฮอดเฮือนแล้วเนาะ ก็คือมาฮอดเฮือนแล้วบ่มีไผอยู่เฮือนดอกพี่น้อง เพราะว่าแม่น้องอันกับพ่อน้องอันลาวน่าจะเข้าเมือบ้านแล้วเนาะ น้ำท่วม ตอนนี้เฮาถ่าน้อยๆ มาเนาะ นี่พี่น้องอยู่หน้าเฮือน เฮาจอดรถไว้หั่น เฮาบ่ได้เอาเข้าเมือ เพราะว่าคันเอาเข้าเมือแล้ว พอดีฝนมันสิตกฮ่ำมาแล้วรถสิยากเนาะ จอดรถไว้หั่นพี่น้อง ไป เดี๋ยวสิพามาเบิ่งอยู่หลังเฮือนพี่น้อง เพราะว่าแต่ละเทื่อนี่เวลาฝนตกนี่มันมักมีน้ำท่วมหลังบ้านนะ บ่จักมีปลา โอ้ พี่น้อง มันไหลมานี่เนาะ แต่ว่าแต่ก่อนหามันไหลเข้านี้ อู้ ปลา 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 แต่ก่อนมันไหลเข้านี้ แล้วบัดนี้ลาวปิดเนาะ ลาวปิดอยู่เบื้องใน แต่ก่อนเอาปลาอยู่ในนี้ เดี๋ยวสิพาย่างมาเบิ่งหลังบ้าน มาเบิ่งข้าวพี่น้อง สิพามาเบิ่งข้าวหลังบ้าน เบิ่งข้าวอยู่หลังเฮือนเนาะ ข้าวนาดำเฮาพี่น้อง ว่าข้าวงามอยู่บ่ ก็คือสิงามอยู่พี่น้อง งามกว่านาอยู่บ้านพู้นแหละ นี่หลังบ้านเฮา นี่ โอ้ ผู้พี่น้องเบิ่งติ ข้าวหลังบ้าน เนี่ย ไฮ่นะ โอ้ อันนี้ลาวใส่ อีพ่อลาวใส่งูไว้เด้นี่ ใส่งูไว้พี่น้อง ที่ว่าลาวจ่งบ่ดำบ่นี่ จ่งปะไว้ใส่งู บ่ดำไฮ่ บ่ดำเบื้องแก่มัน เอาไว้ใส่งูก็ได้ใส่ดี เฮ็ดอันนี้บ่อนนี่ก็ได้เอ้ยนี่ เฮ็ดบ่อนดักปลา นี่พี่น้อง โอ้ ฝนก็ตกรินเด้ออยู่เนาะ พายุเข้าพี่น้อง ฝนตกหมดคืนเนาะ ตกเบิดคืนอะลีอะหลอ ตกแบบบ่หยุด ตกเป็นปล่อยๆ บาดแฮงบาดค่อยเนาะ พายุเข้าเบิดคืน เบิดมื้อเบิดคืน สองมื้อแล้วพี่น้อง มื้อวานนี่กับมื้อนี้เนาะ บ่ได้ยากเนาะ ฝนตกสองมื้อนี่แม่นท่วมเลย ต้องถ่าหลายมื้อ ตกแนวนี้ สิว่าน้ำท่วมยากบ่ บ่ยาก มันตกมื้อหนึ่งสองมื้อแล้วมันท่วมเลยพี่น้อง เพราะว่ามันตกแฮงเด้ เก็บเครื่องเก็บของนำก็บ่ทันโลดแหละ ไปพี่น้อง เดี๋ยวถ่าอันน้อยๆ มาฮับเนาะ เพราะว่าสิเข้าเมือนำกัน น้อยๆ กำลังเอารถเมือไว้เฮือนอ้ายดอนเนาะ แล้วสิให้อ้ายดอนหั้นเมือส่งอยู่บ้าน ฝนมันตก แล้วก็อีกอย่างหั้น รถหั้นบ่ได้เอาเข้าไปเนาะ รถจักรเฮา เฮาสิจอดไว้นี่ จอดไว้นอกเบิด เวลาน้ำท่วมมันก็บ่ยากพี่น้อง มีแต่ว่าน้ำท่วมก็เอาแต่เครื่องอย่างอื่นเนาะ ไปพี่น้อง เดี๋ยวถ่าน้อยๆ มาเนาะ จักหน่อยเฮาก็สิเข้าเมือ ไปถ่าเบิ่งน้ำเซอยู่บ้าน ว่าสิเต็มฝั่งหลายส่ำใด ล้นฝั่งแล้วแหละพี่น้อง เห็นในคลิปเนาะ คือสิล้นฝั่งไปแหละ เบื้องท่าหลวง โอ้ย เพิ่งมาจอดรถไว้นี่ มีรถเข้ามาบ่ บ่มี จอดนี่แหละ ข่อยยังเข้าเฮือนบ่ได้ ไอ้เพิ่งมาจอดรถไว้นี่แหละ สิเข้าเมือนำกันพี่น้อง เข้าเมือบ้านนำกัน เจ้าหน้าที่อันนั้นมา น้อยๆ กับอ้ายดอน เออ จอดนี่แหละ มันจักสบาย เครื่องอิหยังก็อยู่นี่ ขนเครื่องแล้ว ออกมาพี้ก็มา สบายดีทุกคน มาเบิ่งน้ำท่วมบ้านข่อยมื้อนี้ มันสิท่วมบ่ บ่ท่วมดอกข่อยว่า เออ ท่วมจั่งใด๋ มันสิตกอยู่จั่งซี้แล้ว มันไหลเข้า คันมันตกอยู่แบบนี้ คันตกทางเทิงอะ มันสิท่วม ใส่บักหน่อย กำลังสิมาอันนี้ เพื่อนบ่ดอน เออ ทุกคน สิไปเป็นกรมอุตุนิยมบ่มื้อนี้ บ่อนขายหยังอันนี้ บ่ได้ขายหยัง คือบ่ตัดถิ่มซะต้นมัน เฮ็ดฮ่มเนาะ เจ้าคือบ่ทางดีๆ นี่ เฮ็ดบ่อนนั่งเล่นนี่คักเด้ ถมเลยอันนี้กะ เฮ็ดอันนั้นอยู่ เจ้าคือบ่อยู่พี่วะ สะดวก อยู่คนเดียวเหงาเนาะ ผมบ่ค่อยอยู่เฮือนนะ เพราะว่าอยู่คนเดียวมันก็เหงาหั่นแหละ อยู่นี่ก็เฮ็ดดีๆ คักได้นี่ หน้าบ้านก็มี มีแต่แม่เจ้าอยู่ ลาวก็ไปขายของกับ ลาวก็บ่ค่อยได้อยู่เฮือนคือกัน ขายของตลอด ลาวบ่อยู่ซ้ำ ลาวเข้าเมือบ้าน เข้าเมือพุ้น เอ้ย น้ำท่วมเด้ ไป พี่น้อง จักหน่อย จักหน่อยมา ตอนนี้เราเดินทางมาฮอดท่าเรือแล้วพี่น้อง ตอนนี้พากันท่าข้ามเรือเนาะ น้ำบ่ทันอันนั้นดอกพี่น้อง บ่ทันไหลเข้าดอก แต่ว่ามันไปไหลเบื้องผู้เบื้องมันต่ำ บ่ทันท่วมง่ายดอก คันฝนบ่ตกมาอีก ฮอด 21 เนาะ บ่เข้ามา นี่พี่น้อง น้ำมันจะไหลแฮง เพราะว่าน้ำมันส่ำนี่มันกำลังไหลแฮง ส่ำพอดีข้ามเฮือนี่ เนี่ยพี่น้อง คันตอนอันนั้นหั่นไหลบ่แฮงปานใด ตอนมันไหลรวมกันแล้ว แต่นี่มันไหลแฮงเด้ บางทีข้ามเฮือนี่ เนี่ยพี่น้อง คันผู้ใดแบบขับเฮือบ่เซียนแหน่อิหยังแหน่นี่ย้านเด้ ผู้เฮือบ้านข้ามเอา จริงๆ ต้องโค้งเทิงพี่ได้พี่น้อง แล้วลงข้ามนี่แล้วสิลงลุ่ม คันขึ้นเทิงมันสิพอดีท่า เพราะว่าน้ำมันไหลเด้ ปูน มันลงลุ่มเลยเห็นบ่ เราต้องข้ามมาก่อนแล้วจั่งเด้งขึ้นมา อ่ะ ถ่ายคลิปให้หน่อยเบิ่ง มาฮอดแล้วพี่น้อง จักหน่อยเมือมาเบิ่งว่าสิได้ขนของเลยบ่เนาะ หรือว่าสิได้ท่าฟังเบิ่งน้ำอีกก่อน ก็มาท่าเบิ่ง เพราะว่าดินนี่ก็เบิ่งคือจั่งยังบ่ทันอันนี้ดอกพี่น้อง น้ำก็ดี บ่ทันคือสิท่วมดอก ไป เดี๋ยวจักหน่อยเฮาข้ามเฮือเนาะ เดี๋ยวเฮาสิเมือเบิ่งน้ำแก้งอยู่หลังบ้านว่ามันขึ้นมาฮอดไสแล้วพี่น้อง จั่งว่ากันอีกทีหนึ่งเนาะ สิได้ขนเครื่องบ่เลย หรือบ่ได้ขนเครื่อง แต่มื้อนี้ฝนก็คือสิยังตกอยู่พี่น้อง นี่มันยังครึ้มอยู่ ท่าอีก มื้ออื่นฟังเบิ่ง คันท่วมกะสิได้ขน มื้ออื่นกูบ่จักขนเครื่อง บางคนเขาก็อาจสิขนเด้อ เขาย้านมันท่วม แล้วบ่อนนี้บ่อนจอดรถเด้นี่ ไปพี่น้อง นั่นน่ะ เบิ่งอยู่นี่คือว่า ข้ามเฮือ เฮือใหญ่อยู่ไผนี่ ประสบการณ์บ่าวน้อยขับเฮือมาก็ 20 กว่าปีแล้ว ไม่ครับ อย่าพากูตกกูได้ ตกแซ่แล้วปั๊บเด้อ โอ้โห เก่งว่ะ น้อยๆ ครับ โอ้ ตกใช่นี่ จะไปใช่นี่หน่อย ท่าอยู่พี่ ท่าอยู่พุ่นไป โอ้ นี่ โอ้ มันนี่ท่า เดี๋ยววันยังกะข้ามเฉย ไปเรื่อยๆ ไม่รู้ โอ้ ข้อยบ่ได้ขับเฮือหึงเนี่ย ข้อยยังเป็นตาย้านคือกัน เนาะ พวกนี้พวกผมอะ แต่ก่อนข้อยบ่ได้ย้านเด้น้ำซ้ำ คันลอยน้ำนี่เขาสิตกใส่แน่นอนนี่เนาะ โอ้ย นะครับ เนาะ ฮอดบ่ บ่ฮอดเนาะ เนาะ น้ำมาแห้งแล้ว เออ มันตามไปนะ ในเฮือน เออ มันไป มันไปอื่น เนี่ยพูดแหละ มันเปาะได้ตื่นแล้วบ่เปาะ มันมาขนเครื่อง นี่เนาะ แป้วหนักเด้ แห้งคักพี่น้อง น้ำ โอ้โห แล่นไปกว่า วางหัว ไปไส ข้ามนี่แหละ เออ เข้านี่ เข้านี่ ไปได้ มันตันท่าเขาอย่า เบิ่งในกล่องมันบ่อยากแห้งเด้อ เด้อ ตัวติ่งนี่เนาะ เออ ไปหน้าไส โอ้ โอ้ แล้วมาอยู่เฮือน ศาลาวัดนี่สิถล่มเลย โอ้ย กว่าจะถึง ไปเบิดคนบ่ บ่เกี่ยวกับไปบ่ ไป ฮอดบ้านเลย โอ้ น้ำเต็มฝั่งพี่น้องเอ้ย โอ้ บ่ย่านน้ำบ่ ว่ายน้ำเป็นอยู่บ่ โดดเบิ่ง บ่ โอ้ย บ่ย่านบ่ บ่ อันนี้เฮือเขาเจ้าแล่น ไป ไอ้เบิ่ง เดี๋ยวย่างก่อน เขาแล่นเฮือ พุ้นน้ำพอดี เขาหอมเลย เนี่ย น้ำอันนี้บ่ทันเห็นมีสะ น้ำแกงบ่ทันขึ้นซ้ำ คันขึ้นพอดีเฮาหาเลาะใส่หม้องอยู่คันนา ถ้ามันขึ้น ขึ้นมาพอดีใส่หม้องไข่อยู่เนาะ ขึ้นฮอดหัวหน้า ขนดินเด้อ สาวตีบนี่ไปใส่เด อีตีบเก็บเครื่องแล้วบ่ โอ้ เดี๋ยวมาเบิ่งน้ำอยู่อันนี้เฮา มีน้ำแกงบ่ อยู่หลังเฮือนน้อยๆนี่ อยู่หัวหน้า คันมีน้ำแกงก็ โอ้ มีเฉย น้ำแกงขึ้นมาฮอดพี้เฉย สิฮอดคอกเป็ดแต่ตี้นี่ ผู้พี่น้อง น้ำแกง เบิ่งสิพาย่างมาเบิ่งเนาะ โอ้ ขึ้นฮอดอันนี้ละ ฮะ ไปหั่นแหละ วงไปหั่นแหละ ไปพี่น้อง พามาเบิ่ง โอ้ พี่น้องเอ้ย ใส่หม้องได้เด้นี่ นี่ ใส่หม้องในคันนาใหญ่นี่ไปหนึ่ง นี่เด้ ใส่ในนี่แหละ ไปใส่หม้อง จักหน่อยนี่ เครื่องกูได้มา โอ้ ใส่เท่าใดถ่ายคลิปในนี่ก็ได้นะ เดียวคักอีหลีวะ เสาน่ะ คือใส่ปุ๋ยหน้าตีนปานเนาะ เออ มันเด้น่ะ มันลงมาจากเขียว เขียว ไม่คงแทะ ว้า แถวนั้นพี่น้อง เดี๋ยวจะได้เฮาย่างไปเบิ่งน้ำอยู่อันไหนเพิ่น อยู่ท่าหลวง มันไหลเห็นเด้ บ่อนบักสุกเบิ่ง อยู่ทางพุ้นแหละ ย่างไปไกล ลูกพี่ วู้ ว้าว อย่าโดดเด้ ห่วย ตีจะได้ มาฮอดแล้วพี่น้อง พี่ไม่ไปใช่ล่ะ เปีย สงสัยอีแม่มื้อหน้าบ่ อีแม่มื้อหน้าบ่จักพี่น้อง หรือว่าบ่ได้ออกบ่ งัวเด้บัดนี้พี่น้องเอ้ย นี่สิเอางัวขึ้นอีกแล้ว คันว่าเขาเอางัวขึ้นก็ยากอีกแล้วพี่น้อง เอางัวขึ้นดงเนาะ เพราะว่ามียังงัวอยู่ แต่ก่อนหั้นมีควาย ควายแต่ว่าขายไปแล้วเนาะพี่น้อง คันมีควายแฮ่งสิยากเด้ ใครแน่แต่บ่มีควายละปีนี้ แต่ว่ามีควายก็พุ้นแหละ ตอนนี้ก็อยู่นาเบิ่งอยู่กับควายพุ้นแหละพี่น้อง เพราะว่ามันหลายโตเนาะ ต้องเตรียมเอามันขึ้นหั้นนะ เอาขึ้นคนเดียวก็บ่ได้อีก จ้างเขาอีกพี่น้อง แต่ว่านี่บ่มีควาย เหลือแต่งัวโตหนึ่ง โตหนึ่งก็ยากเติบหั้นแหละ เอาขึ้นดงเนาะ คันว่ามันท่วมแท้ๆหั้นนะ คันมันท่วมส่ำนี่ก็บ่เป็นหยังดอกพี่น้อง ไป สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อพี่น้องเอ้ย วันนี้เฮาก็เข้ามาบ้านเนาะ มาเตรียมเก็บเครื่องอยู่เฮือน ก็บ่ทันเก็บอิหยังดอกพี่น้อง เพราะว่าน้ำกำลังอันนี้เนาะ กำลังขึ้น ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้น้องอันก็สิได้ขอตัวลาไปก่อนเนาะ มื้อนี้ก็มาอัปเดตน้ำขึ้นเนาะ มื้อนี้เป็นมื้อวันที่ 20 พี่น้อง วันที่ 21 พายุก็จะหยุดลงเนาะ ก็ตามข่าวหั้นแหละ แต่ว่าเพิ่นก็เตือนเนาะ ระวังน้ำท่วมพี่น้อง ทางภาคใต้เนาะ ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง บาย ฮะ